안녕하세요, 예추입니다. 오늘은 원펀치 주역이 될 레오덱을 알아볼게요. 거의 한정적으로 빙결덱에 쓰였던 레오, 휴포노스의 등장으로 반격의 서막을 알리지 않을까 싶네요. 라인업은 싱섭 기준이며 한섭에 미 출시된 휴포노스도 있다는 점 양해 바랍니다. 그리고 휴포노스 스킬 설명은 다른 영상에서 자세히 다루도록 하겠습니다. 이 덱의 전략은... 휴프노스의 디버프 속도 저하를 활용해 초반에 레오로 박살내는 전략입니다. 테스트는 성지 교전에서 진행됐으며 전설 코스모는 다음과 같이 사용됐습니다. 유리의 기도를 받은 휴프노스는 악몽 인장을 시전하고 카드를 발동해 디버프를 뿌려줍니다. 부족해진 에너지는 키키에게 수급받고 혹시모를 제어에 대비해 레오에게 은신을 써주며 레오 턴이 돌아왔을 때 박살내거나 혹은 카뮤나 소렌터로 상대방을 제어해 줍니다. 첫 턴을 그냥 넘겼다면 다음 턴에 쌓인 디버프를 통해 박살내면 됩니다. この身をやつだけにされようと菊が早々に立ち眠ってもらうぞ教えてやろう教えてやろう教えてやろういくはん、ね <laughs> 死に耐えろ確実なことが一つだけあるそれはあなたの死だ脳 <laughs> <あ> <laughs> 水のうちに聞きたまえクポー,ールプロフェシ教えてやろうきらめききらめき我がコスミ絶対レードの剣 <laughs> 確実なことが一つだけあるそれはあなたの死だ 人と思いに死んでもらうぞこれで最後よ <laughs> アッペンデックスの危機と寸聖長俺はアテナを守れ教えてやろう確実に素早く始末してくれる愚か者めムー様敵ですひらめき死ねやってなんだか エボリューション、スカネ<レ>ット、サ<レ>イクン、ファタルブロン、全力であなたを撃つ、確実に素早く始末してくれる。マスキラメキ、これで勝負が終わったと思う。ワマイズ、ベアリーロンド、<イ>ルシルキー、スウンロンド。バカ。

水のうちに聞きたまえわだコスモ少子な確実に素早く始末してくれる教えてやろうあっペンで食ったかったところわだコスモ愚か者め確実に素早く始末してくれる ひらめききらめきさせませんよいやアグリーフラッシュエボリューションはンヤッシルキーワインルケッライトニングプラザーグハッグハッスターダストレボリューションなによっさらばだ我がコスモ 我がコスよいやそれ眠ってもらうぞ愛と平和の大地確実に素早く始末してくれるこの陶器によってシスペース撃破容赦はしないどうしないエボリューション全力であなたを撃つのさくらえなきらめき愚か者め 教えてやろう確実に素早く始末してくれる<い>この陶器によって死ぬライトニングプランザレッドエンドシンフォニー,ォニーこれで最後よクロス装着スピンカーゼリーどこけん制できるようにしてってくれるぞ愚か者め眠ってもらうぞ フッジェミュー・ボンジー・<や>それ確実に素早く始末してくれるレ教えてやろう確実に <laughs> さらばだ我がコスモ確実に素早く始末してくれ最後ギネス闇の削ントライアングル受けてみよう、はあ 闇の世界。凍結を剣それ。<空>インファードソード。わかる。ライトニングプラス。<laughs> 容赦はしない。幸運機が。確実に素早く始末してくれる。確実に素早く始末してくれる。それ。クリスタルウォール。 聞けこの死のメロディーを未来永劫を苦しむがいい闇の世界全力であなたを撃つ教えてやろう教えてやろう見てろわがし白譲りの剣愚か者の子族剣悲しいな確実に素早く死ぬの尻と変えてやるぞ

コス教えてやろう確実に素早く始末してくれる行くぞまさか星雲祈願扇風っ <laughs> <laughs>

レライトニングプラズマ両者はしないレッドエンドクライマックス我がコスモ愚か者め、ね、おちょくり今度こそ確実に放ってライトニングプラズマ,ラ,スマライトニングプラズマ聞くがいい生運気願確実に素早く始末してくれる教えてやろう 確実に素早く始末してくれるお渡やる眠ってもらうぜ確実に素早く始末してくれる行くぞダイヤモンドダット全力であなたを撃つ <laughs> 凍結の剣絶対レードロックこれで終わりよ

이 덱의 장점은 휴포노스의 스킬을 활용해 레오로 상대방을 빠르게 무력화시키는 겁니다. 단점은 레오나 휴포노스가 빨리 무너지거나 상대편이 주네를 보유했을 시. 혹은 상대편이 아군의 유리나 휴포노스보다숫작이더 잘된 제어 캐릭을 보유했을 시 흔들릴 수 있습니다. 갑성 카뮤 대신 실버 세인트 오르페오스를 활용하는 것도 좋은 대안이지 않을까 싶으며 추 한섭에서 휴프노스를 염두에 두셨다면 이러한 덱 구성도 가능한 점 참고하시며 이상 영상을 마치겠습니다. 시청해주셔서 감사합니다. 다음에도 유익한 영상으로 찾아뵙겠습니다.